హలో మై లవ్లీ ఫ్రెండ్స్. సో కారం పొడి అయితే నేను చూపించాను పులిహోరలోకి. సో పులిహోరలో ఎలా యూస్ చేస్తారు అనేది ఇప్పుడు నేను చూపిస్తాను. మీకు తెలిసిన ప్రాసెస్ అండి. పులిహోరలోకి ఫస్ట్ ఆయిల్ వేసుకొని తర్వాత అందులో పీనట్స్ అంటే పల్లీలు వేసుకున్నారు. మంచిగా వేగినాక అవి బాగా వేగాలి, ఎందుకంటే అవి తొందరగా వేగాలి కాబట్టి అందులో కొంచెం పోపులు జీలకర్ర వేసుకున్నారు. అలాగే ఎండుమిర్చి, కరివేపాకు అండ్ నువ్వులు కూడా వేసుకున్నారు. అండ్ తర్వాత వచ్చేసి కొంచెం ఉప్పు అండ్ పసుపు వేసుకున్నాక ఏదైతే మనం చేసుకొని పెట్టుకున్నామో ఆ పౌడర్ని కూడా అందులో మిక్స్ చేసేసాము. సో మీరు ముందే చూసినట్టయితే చింతపండు రసం కూడా మరిగించారు బాగానే గుజ్జు తీసి. ఆ రసాన్ని అండ్ ఈ పోపుని రైస్లో కలిపేస్తే యమ్మీ యమ్మీ పులిహోర రెడీ అయిపోయిందండి. తప్పకుండా ట్రై చేయండి. అంతేనండి వీడియో. బాయ్ బాయ్ గైస్.